인류의 역사는 꿀을 가장 오래되고 완벽한 식품 중 하나로 기록합니다. 꿀은 항상 매우 귀중하게 여겨졌으며 액체 금이라고 불린 적도 있고 고대 그리스에서는 신들의 음식으로 알려져 있었습니다. 100% 탄수화물로 구성된 설탕과 달리 꿀은 70%가 포도당과 과당으로 이루어져 있으며 나머지 30%는 비타민, 미네랄, 물로 채워져 있어 달콤하지만 매우 영양가 있는 식품입니다. 그래서 술을 마신 다음 날 숙취를 해소하기 위해 사람들이 꿀물을 찾는 것이 흔한 일입니다. 꿀은 천연 항생제, 천연 소화제, 에너지 회복을 위한 천연 강장제로 잘 알려져 있으며 그 효능이 매우 다양하다는 것을 보여줍니다. 그러나 꿀을 특정 식품과 결합하면 그 효과가 증대되거나 반대로 해로울 수 있습니다. 이 비디오에서는 꿀과 함께 섭취할 때 꿀의 효능을 증대시키는 세 가지 식품에 대해 알아보고 이를 진정한 천연약으로 만들어주는 방법을 배웁니다. 또한 영양소 흡수를 최대화하는 레시피와 몸에 가장 유익한 꿀을 선택하는 방법에 대한 팁을 알려드립니다. 꿀의 효능을 극대화하는 첫 번째 식품은 마늘입니다. 타임지에서 세계 10대 슈퍼푸드 중 하나로 선정된 마늘은 알리신이라는 주요 성분 덕분에 면역 체계를 강화하는 데 특히 효과적입니다. 이 성분은 강력한 항균 특성으로 알려져 있어 감염으로부터 몸을 보호하고 이 애지초론과 같은 유해 박테리아를 제거하는 데 도움을 줍니다. 마늘은 간암, 폐암, 대장암 등 다양한 암을 예방하는 데에도 효과적입니다. 마늘의 수많은 이점에도 불구하고 그 강한 맛이 많은 사람들에게 장애물이 될 수 있습니다. 여기서 꿀이 등장합니다. 마늘과 꿀을 결합하면 꿀의 달콤한 맛이 마늘의 강한 맛을 부드럽게 하여 더 쉽게 정기적으로 섭취할 수 있게 합니다. 그러나 이 조합의 마법은 맛을 넘어서서 꿀에 포함된 티아민이 마늘의 알리신과 결합하여 알리티아민이라는 강력한 성분을 형성하며 이는 에너지 회복에 탁월합니다. 이 조합은 또한 이러한 성분들의 체내 흡수를 크게 증가시켜 그 유익한 효과를 극대화합니다. 이제 날씨가 추워질 때 나타나는 감기와 기침에 대해 걱정이 된다면 우리가 추천하는 두 번째 조합은 꿀과 무즙입니다. 무는 밭의 인삼으로 알려져 있으며 신지그린이라는 성분 덕분에 기침을 완화하고 폐에서 점액을 제거하는 데 효과적입니다. 이 성분은 점액을 묽게 하고 이를 배출하는 데 도움을 줄 뿐만 아니라 호흡기 감염과 싸우는 데에도 도움이 됩니다. 지속적인 기침과 점액 축적에 시달리는 사람들에게는 이 꿀과 무즙 레시피가 매우 유익할 수 있습니다. 한겸증 특성을 지닌 꿀과 목의 자극을 완화하는 무가 결합하여 감기와 독감 증상에 대한 효과적인 천연 치료제가 됩니다. 마지막으로 추위와 관절 통증에 시달린다면 세 번째로 추천하는 식품은 꿀과 생강, 우유, 계피의 조합인 허니진저 라떼입니다. 생강과 계피는 천을 올리고 혈액 순환을 개선하는 열생성 효과로 알려져 있습니다. 또한 꿀과 계피는 강력한 항산화제로 염증과 싸우고 관절 통증을 완화하는 데 도움을 줍니다. 이 라떼는 집에서 간단히 준비할 수 있으며 특히 아침에 마시면 효과적입니다. 우유를 두고 생강과 꿀 한 스푼을 더한 뒤 계피를 뿌리면 됩니다. 이 음료는 하루를 시작하는 훌륭한 방법으로 몸을 따뜻하게 하고 일상 활동에 대비시킵니다. 이 조합들의 이점을 극대화하기 위해서는 고품질의 꿀을 선택하는 것이 중요합니다. 당뇨병이 있거나 알코올을 자주 섭취하는 경우 혈압 상승과 혈당 수치를 피하기 위해 꿀 섭취를 조절하는 것이 좋습니다.